কিরে বন্ধু, তোর না বিয়ের বয়স হয়েছে, তুই বিয়ে না করিস? দূর, ছাড় আর বিয়ের কথা। কে রে বন্ধু, তুই কি বিয়ে করবেন নস? বিয়েও তো করিম রে, কিন্তু মোর যে একটা বাপ, বাপ তো নয়, ওটা আমার ঘরের রজ্জা কথা। মুই বাড়িত বিয়ের কথা কং, বুঝছিস? মুই যে বাড়িত যা কং বিয়েও দাও, না বেটা, গাড়ি কিনি দিম, তাও ঠিক আছে, কোনো বিয়ে হবার নাই। আর মানষের বেটাক যদি কয়, "বাবা, মোক গাড়ি কিনি দাও", তা মানষের বাপ কয়, "তুই বিয়ে কর, তাও ভাল, গাড়ি হবার নাই।" কওয়া যায় না, আর কি কওয়া যায়? ও, এই ব্যাপার, শোন, মোর কাছে একটা বুদ্ধি আছে, তোর বিয়ে একদম কনফার্ম। আরে, ওটা কনফার্ম নয় রে, ওটা কনফার্ম। তুই শিক্ষিত বেশি তো, তার জন্য তোর বিয়ে হবে। আরে হ্যাঁ, হ্যাঁ, যাই হোক, চল, তুই চল, চল, চল। আব্বা, ও আব্বা, এদিকে আকান তো, শোনো দি। হাট! কি হলো তোর, অত জোর সিগারেট লইছি গরুগুলো ঠুকরিয়া? কি হল মানে? শোনো দি, তোমার সঙ্গে কথা আছে মোর। ক, কি হয়েছে তোর? ক তো, ক। কি হল মানে? বিয়ে দাও মোর, বিয়ে দাও। কি কস? বিয়ে মানে আছে, তোর কি বয়স কেন হয়েছে রে? তুই বিয়ে বিয়ে না আছিস? কয় টাকা কামাই করি মোক দিতে? বাবা, এই যে এলে টাকা নেই, কামাই করি এলো আজকে। কয় টাকা দিস মোক? না দাং, প্রতিদিন যে লেবারি কামাই করি 300 টাকা করে সন্ধ্যেবেলা দাং, সেটা কায় দেয়। 300 টাকা দিস লেবারি করিয়ে নিয়ে সন্ধ্যেবেলা, রাইত হতে দিতে 500 টাকা নিয়ে যাস। তোমরা উল্লে ছাড়া বিয়ে দিবেন কি না সেটা? তুই বিয়ে দিয়ে পারি না। দিবেন না তো? ঠিক আছে, গেলুম, আজ দেখেন আবার কি করো। যা, কি করিস করে যা, মোর এক যা তুই যা, মোর দেওয়ার দরকার নেই। মোর বিয়ে না জানা, দেখ আজকে কি করো, আজকে এমন এমন কাণ্ড করি, মোর বাপ বিয়ে দিতে আজকে বাধ্য হবে। ও, আমি ফির রাগের মাথায় গেল রে, এমনি বিয়ে পাগলা হয়েছে, তুই কিছু করু না। এ বাপু, সেনাটা বা কোটে গেল রে, এটা বা কি করে রে বাবা? এ বেটা, তুই ঝাপাইস নে রে বেটা, ঝাপাইস নে, ঝাপাইস নে। ঝাপাং মানে? বিয়ে না দেন না মোর, এলাই ঝাপাই মরিম। আর গেলুম, গেলুম, আর গেলুম। কেন এমন লাগাইছিস রে বাবা তুই রে? নাম রে বাবা, নাম। কোন আগত বিয়ে দিবেন? তাহলে এলাই নামি না শুনে এলাই। দূর, তুই মরিস তে মর, আর না। তুই আর তোর ডাক বানান, যা। আরে জ্বালা, আরে কেমন বাপ রে মোর, মুই ঝাপে মরং তাও বলে বিয়েও না দেয় রে, দেখ ছেলে কি জ্বালা রে। মরাও তো যাবার নয় রে, বিয়েও না করলে তুমি মরবে নং রে। না, এখন গাঁও খান নং, ভাত খাবার বসিয়ে কাহিনী শুরু করি না। কিরে, তোর খাওয়া দাওয়া হইল রে? চল ভাত খাই। ভাত খাওয়া না। আর ভিতর কি হইল রে? ভাত তুই না খাইস? কি হল মানে? মোর বিয়ে দাও, নাহলে কোনো ভাত খাবার নাও। তো এই এক মেলমেলি শুনতে শুনতে মোক আর শুনবে রে না মনে হয়। তুই যা কি করিস কর তো রে বাবা, আমার ভালো লাগে না, আমি যা ভাত খাই, ছাড়। ওরা মোক এটাই কপাচ্ছেন তো যে বিয়ে মোর দিবেন নন তো। আচ্ছা, গেলুম এবার একটা পাক্কা মরিয়ে আসিম মুই বাড়ি। তুই যা কি করিস কর তো, তুই তো বিয়ে দিবেন না, যা। যা মরিস কোটে মরিস মরে যা। কি হলে? অত রাগ হচ্ছিস কেন? দেখিস না, মোর বাপ একটা বাল বিয়ে না দেয় মোর। আরে, মোর কাছে একটা বুদ্ধি আছে, তোর বিয়ে একদম হয়ে যাবে। দূর, অমন বুদ্ধি মোক কয়জনে দিল, কোনো অল্লে বুদ্ধি কাজে লাগে না মোর বাপের একটা। আরে, মুই একটা বুদ্ধি দেন, দিয়ে দেখ না, কাজে লাগে কি না লাগে। দে, শেষবারের মতো একটা তুই একটা বুদ্ধি দে, দেখুন কি হয়। কোন তাহলে? ঠিক আছে রে ভাই। আব্বা, ও আব্বা, দি আগান, আগান। এই গুলামটার আর কি হইল রে? আরো সিগারেট লেকচার করিয়ে। এলা না গেল মানে বলে মরবে। আব্বা, তোমার সঙ্গে কথা আছে, আব্বা। না, মুই ঠ্যাং ছাড়িম নে, মোর আব্বা, মোর বিয়ে হবে, আব্বা, নালে মুই ঠ্যাং ছাড়িম, নালে মুই এটা দরকার নেই। ও বাবা, ঠিক আছে, ঠিক আছে, ঠিক আছে, ঠিক আছে। ঠিক আছে, তুই যা ভাত খা। বিয়ের পাগলা মানে পাগলা হয়ে গেছে, তাই?